హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఇవాళ ఏంటంటే మా ఇంట్లో కొత్త ఫ్రిడ్జ్ అయితే వచ్చింది. అయితే అన్బాక్సింగ్ వీడియో ఇవాళ అయితే అదే వీడియో. నిన్ననే మేము నేను ఇస్కాన్ టెంపుల్ వెళ్ళినాం కదా, అప్పుడైతే ఫ్రిడ్జ్ అయితే బుక్ చేసి అయితే వచ్చినాము. అది ఇవాళ డెలివరీ అయితే అయిపోయింది. సో ఇలా దాన్ని అయితే అన్బాక్సింగ్ చేస్తున్నాము. సో ఇదే ఫ్రిడ్జ్ ఎల్జీ. సో 185 లీటర్స్ చిన్న ఫ్రిడ్జ్. మాకు ఇది చాలా ఎక్కువ అయిపోతుంది. సో ఇప్పటికైతే మనకి ఈ ఫ్రిడ్జ్ చాలని చెప్పి ఈ ఫ్రిడ్జ్ అయితే కొన్నాము. సో చంద్రిక అయితే అన్బాక్సింగ్ అయితే వేస్తుంది. అన్బాక్సింగ్ కొత్త ఫ్రిడ్జ్. అంతే అన్బాక్సింగ్ మంచిగా అనిపిస్తుంది. తర్వాత చెత్త తీయడమే అంత డిస్టర్బెన్స్. ఫ్రిడ్జ్ని అయితే పెట్టేసినాము ఒక దగ్గర. ఇక్కడ కింద ఇంతకుముందు ఫ్రిడ్జ్ చిన్న ఉండే, ఇప్పుడు ఎక్స్ట్రా ఫిట్టింగ్ అయితే పెట్టినాం. ఇది బయట అయితే కొన్నాం. ఇది ఫ్రిడ్జ్తో పాటు అయితే వచ్చింది. ఇవి రెండు యాడ్ చేయగానే ఫ్రిడ్జ్ హైట్ అయితే విరిగిపోయింది చూడండి. ఇప్పుడు అక్కడ చిన్న అయితే ఉండే. సో ఇప్పుడు లోపల చూపిస్తాం ఇంకో. సో లోపల అయితే చూడండి. సో ఫైనల్గా ఫ్రిడ్జ్ అయితే ఆన్ అయితే వేసేసినాం. ఇంకా లోపల అయితే ఏం పెట్టలే, జస్ట్ ఒక బాక్స్ అయితే పెట్టినాం. ఇప్పుడే ఆన్ చేసినాం. సో యాక్చువల్లీ నేనైతే బ్లూ కలర్లో అడిగిన, బ్లూ కలర్లో స్టాక్ అయితే లేదంట. సో ఏదో ఒకటి ఇప్పుడు మనకు కావాలని చెప్పి ఈ కలర్లో అయితే తీసుకున్నాం. ఇది మెరూన్ కలర్, మెరూన్లో ఫ్లవర్స్ డిజైన్ అయితే వచ్చింది. సో ఇలా ఫ్రిడ్జ్ అన్బాక్సింగ్ చేసిన తర్వాత మళ్ళీ బ్లాగ్ అయితే వేయలే. సో ఇలా అయితే అన్బాక్సింగ్ బ్లాగ్, నార్మల్గా డైలీ బ్లాగ్లా అన్బాక్సింగ్ బ్లాగ్ లాగా అయితే వచ్చింది. ఇప్పుడు ఆ వీడియో కూడా ఏం చేద్దాం అనుకున్నా. ఫైనల్గా వచ్చే వీడియో అయితే మీ అందరికీ వీడియో నచ్చినట్టయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్.